హాయ్ ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? సో ఇప్పుడు నేను మీకు ఒకటి చిట్కా చూపించబోతున్నాను అనమాట. మనకి ఎప్పుడైనా దగ్గు వస్తూ ఉంటుంది కదా, అప్పుడు ఆ దగ్గుకి టాబ్లెట్స్కి దేనికి తగ్గదు చాలా వరకు. సో మనం అలాంటప్పుడు ఈ టిప్ పాటిస్తే ఖచ్చితంగా మనకి ఈ దగ్గు అనేది వెంబడే తగ్గిపోతుంది. ఏం లేదు ఫ్రెండ్స్, ఈ రాగి పిండిలో మనం జీలకర్ర, ఉప్పు, వాటర్ వేసి ఇలా కలుపుకొనేసి ముద్దలా చేసుకోవాలన్నమాట. ఇలా చేసుకున్న పెన్న మీద తట్టడుచుకొనేసి ఇంకా ఇలా పెన్న మీద తట్టడుచుకోవాలన్నమాట. తర్వాత ఇంకా వాటర్ అద్దుకుంటూ ఉండాలి. నేనైతే క్లాత్ తీసుకోకుండా డైరెక్ట్గా ఇలాగే అద్దేస్తూ ఉంటాను అనమాట. సో అద్దేసిన తర్వాత ఇది ఈ రొట్టె అనేది కాలేదాకా ఉండాలి. ఈ రొట్టె అనేది మనకి రెడీ అయిపోయిన తర్వాత ఇలాగ తెల్లవాయి కారంతో తినేసేయాలన్నమాట. ఈ తెల్లవాయి కారంలో నేను జీలకర్ర, ధనియాలు, ఉప్పు, తెల్లవాయలు, కారం వేసాను ఫ్రెండ్స్.